英勇大师啊，呢匹马咧有几厉害，今场咧一再展现出嚟啊！当日 A 跑道咧系有呢个场地偏差，摆前面放内栏悭位嘅马咧，先至系有得跑嘅。而埋边就系呢场头马，咁啊有啲运啦，咁啊赚晒形势就系珍珠有利赢马。而呢只英勇大师一路三踏位置咧，大约第五，全程望空，直路上面仲啷嚟啷去，结果终点前紧紧影相输咗啊！